సో హాయ్ ఫ్రెండ్స్, నా పేరు సతీష్ కుమార్ అండ్ మీరు చూస్తున్నారు తెలుగు టెక్ ప్రైమ్ యూట్యూబ్ ఛానల్. అండ్ ఈ వీడియోలో మనం వచ్చేసి జిబ్రానికి సంబంధించినటువంటి జెబ్ K20 కీబోర్డ్ని అయితే అన్బాక్సింగ్ చేద్దాం. సో ఇది నేను ఫ్లిప్కార్ట్ బిగ్ బిలియన్ డేస్లో 269 రూపీస్కి అయితే ఆర్డర్ చేయడం జరిగింది. సో అరౌండ్ మీకు జనరల్ ప్రైస్ వచ్చేసి 400 దాకా ఉండొచ్చు. సో దీని లింక్ కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, మీరు ఒకసారి చెక్ చేయొచ్చు. పైన కొంత ఇన్ఫర్మేషన్ అయితే ఉంది, మనకు రూపీ ఐకాన్ ఉంటుంది అని కూడా. అండ్ బ్యాక్ సైడ్లో తీసుకున్నట్లయితే కొన్ని స్పెక్స్ అయితే ఇందులో ఇవ్వడం జరిగింది, యూఎస్బి కీస్ అదేవిధంగా. సో మనకు కొంత ఇన్ఫర్మేషన్ అయితే ఇక్కడ ఇవ్వడం జరిగింది. సో ఏదో సేమ్ ఇన్ఫర్మేషన్ యూఎస్బి ఇంటర్ఫేస్ అని అదేవిధంగా చాలా మ్యాటర్ అయితే ఉంది బ్యాక్ సైడు. సో ఒకసారి ఈ యొక్క కీబోర్డ్ని ఓపెన్ చేసి చూద్దాం. సో ఓపెన్ చేసి ఎలా ఉంది అని చెప్తాను ఒకసారి క్వాలిటీ అనేది. సో క్వాలిటీ అయితే మనకు చూద్దాం. సో చూడొచ్చు, క్వాలిటీ అయితే బాగుందని చెప్పుకోవచ్చు. సో 269 రూపీస్కి కీబోర్డ్ అంటే సో కళ్ళు మూసుకొని అయితే తీసుకోవచ్చు. అండ్ కీబోర్డ్ కూడా చాలా లైట్ వెయిట్ అయితే ఉంది. అండ్ కీబోర్డ్ బటన్స్ కూడా బాగా వర్క్ అయితే అవుతున్నాయి. సో కింద మనకు స్టాండ్ లాంటి రెండు అయితే ఇవ్వడం జరిగింది. సో దీన్ని మీరు సో ఎక్కడైనా మనం పెట్టుకొని సో యూజ్ చేసుకోవచ్చు ఈ యొక్క కీబోర్డ్ అనేది. సో యూఎస్బి పోర్ట్ కేబుల్ కూడా మీకు ఇక్కడ ఇవ్వడం జరిగింది, అరౌండ్ 1 మీటర్ దాకా కూడా ఉండొచ్చు. సో ఫ్రెండ్స్, ఇది జిబ్రానిక్స్ జెబ్ K20 కీబోర్డ్ సంబంధించినటువంటి అన్బాక్సింగ్. వీడియో నచ్చితే లైక్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ జై హింద్.